ละคน อีหลวง อีหลวง กับกูเรียกอีหลวง อันใส่แต่แหลงปานนั้น มึงอย่าแหลง ปลาเบอร์นี้สองซิมเป็น จริง แต่กูไม่นะ กูไม่รอบปลาสองซิมนี้ ถือว่ากูจอบ จอบ หนังเรยหล่อๆ แล้วก็รับตายก็เลยแก หนังเรยหล่อๆ เดี๋ยวดู หนังเลิกไม่มาได้โยม หนังเลิกแล้ว ได้เหมาตังค์ในกุฏินี่โยม อันอู้ได้ปลาเหลี่ยมทอง อันอู้ เห็นเวลาเล่นหนังแควนปลาโกไม่ดีนัก หนังเรยเนี่ยหนังเปรตเดี๋ยวหลังกู ก็มันติดปลา อันมาแล้วจ้าโยม ปีหน้าจะนายหมานสักจุดเนี่ย อย่าเล่นว่า แล้วในกุฏินู้นกูไม่ได้ปล่อยกัน อะไรมึง นายหนูน้อย ฉันนี่ถามที มึงอยู่ในวัดนี่ มึงเคยบวชสักหนหรือไม่ หืม เคยบวชสักหนหรือยัง ฮะ ว่าเคยบวชสักหนหรือยัง อยู่ในวัดนี่ บวชแล้ว ใส่แต่สึก ไปยื่นบาตร กูกวัดหัวโบสถ์ใส่บาตร ไปกวัดหัวเขาใส่ เกลียด เดี๋ยวจะพอโบสถ์ใส่บาตร เด็กสาวๆ 17 18 ใส่มาพรื้ แต่คนแก่ๆ คนหญิงๆ อายุ 70 ใส่บาตรละกูเกลียด เกลียด เกลียดใส่ แจกตายโหง พอมาถึง บน ตาหลวง ฉันนี่ใส่บาตร เราเปิดฝาบาตรก็ยกขันข้าวแล้วยกมือตบหัวมุบมิบ มุบมิบ มุบมิบ วางให้ได้ใส่ เรายืนกล่าวเห็นแม่หมดกันครบทีนี่ตายโหง ไอ้นั่นก็ตั้งจิตอธิษฐาน ได้อธิษฐานให้เสร็จคนคุยมาเพื่อ กาดอยู่แค่ชั่วโมง บ่ได้สักทีข้าวเปล่าหัวดอ บางทีก็มาไม้กับข้าวอีไส้ ไม้กับข้าวอีไส้เพื่อ ลูกเจ้าเรือนตรวจดูกหมู เว้นไปกูกวัดหัวฝาบาตรแล้วกูมาฉัน แต่เจลาดนั่น เสร็จจากบ้านนี้พ้นไปบ้านนู้น หาเลี้ยงแต่ลูกสาวอายุ 4 ปี ลูกสาว เลี้ยงแต่ลูกสาว พ่อกับแม่ไปอยู่บนกวน พอไปถึงกูยื่นบาตร ลุงหลวง ลุงหลวงเอ้ย พ่อกับแม่ไม่อยู่ พ่อกับแม่ไปตัดยางอยู่บนกวน ลุงหลวงเอ้ย พ่อกับแม่ไม่อยู่ พ่อกับแม่ไปตัดยางอยู่บนกวน ใส่รู้ว่าคุยไปยื่นบาตรนี่เหยียดแม่ เขาไปทำงาน นี่ นี่ กูเกลียด แต่มากูเมารถเครื่องโดยสารไปสองคัน ไปไหน กูตามไปบนกวนนู้นแหละ ไปเด็กก็ตัดยาง หลวง มาถึงกวนนี่เราตัดยาง เราได้ใส่ได้ ว่าได้ใส่ได้ก็ใส่ใส่มาซะ ตกลงได้เลย ได้ขี้โคลนมาเจ็ดโคลน แล้วขี้โคลนมึงเอาไปฉันเปลือย ไม่ได้เบลอใส่ผ้าในลาด จริงนะโคลน ซอยแปรสภาพได้ก็มันเคยเจ็ด อ้อ ซอยออกมาเบลอไม่ควร โอ้ ร้อยรุ่นนี้นะ